ជម្រាបសួរបងប្អូនថ្ងៃនេះខ្ញុំអាចឃ្លីបវីដេអូ2ព្រោះអីព្រោះថាខំមួយទឹកផ្លាស់កៅអីហើយក៏អាចវីដេអូបណ្ដោយថ្ងៃនេះខ្ញុំចង់មកនិយាយរឿងបញ្ហាជំងឺក្រពះពោះវៀនមានអ្នកស្នើមកជំងឺក្រពះពោះវៀនវាជាជំងឺដែលពេញនិយមហ៎បងប្អូនក្នុងចំណោមជំងឺ Office Syndrome ជំងឺនេះស្រុកថៃកាត់ច្រើនមែនទែនស្រុកខ្មែរយើងក៏កាត់ច្រើនជំងឺនេះកើតឡើងដោយសារអ្វីនេះកើតឡើងដោយសារសកម្មភាពទម្លាប់អាក្រក់ដដែលរបស់យើងហើយអ្វីដែលគួរឲ្យខ្លាចបំផុតនោះគឺស្រុកយើងស្រុកយើងពេលគាត់ឈឺស្កាត់អីក៏ដោយគាត់តែងតែរង់ទិញឆ្នាំញ៉ាំខ្លួនឯងឆ្នាំហ្នឹងបងប្អូនខ្ញុំចង់ប្រាប់ថាបើសិនជាបងប្អូនញ៉ាំបាយទៀងពេលឬញ៉ាំបាយតែពីរពេលឬកុំញ៉ាំបាយច្រើនមួយពេលបងប្អូនញ៉ាំបាយកុំញ៉ាំបាយលឿនញ៉ាំបាយទៀងពេលហើយកុំញ៉ាំច្រើនពេកហាត់ប្រាណជាប្រចាំជំងឺនេះมันអាចកើតលើអ្នកបានទេណាបងប្អូនតែជំងឺនេះបើសិនជានិយាយជាភាសានិយាយបែបណោយខ្ញុំឲ្យឈ្មោះថាជំងឺទម្លាប់អាក្រក់ហេតុអ្វីបានខ្ញុំហៅជំងឺទម្លាប់អាក្រក់ព្រោះយើងទម្លាប់អាក្រក់បានវាកើតបើយើងទម្លាប់មិនអាក្រក់វាអត់កើតទេបងប្អូនញ៉ាំទៀងពេលទោះបីជាមិនទៀងឃ្លាតគ្នាតិចតួចក៏មិនអីតែសំខាន់ពេលញ៉ាំកុំញ៉ាំច្រើនមួយពេលមុនញ៉ាំត្រូវមានសតិបន្តិចញ៉ាំទឹកមួយកែវសិនបើញ៉ាំបាយញ៉ាំបដាកុំបន្ទាន់កាពះពោះវៀនណាខ្ញុំប្រៀបធៀបកាពះពោះវៀនដូចស្បែកជើងហេតុអីបើខ្ញុំប្រៀបធៀបដូចស្បែកជើងព្រោះវាមានទួនាទីកិនបាត់អត់ស្បែកជើងយើងពាក់យើងដើរកោសក្នុងថ្នល់រាល់ថ្ងៃក៏ប៉ុន្តែអ្នកឯងដឹងអីអត់ស្បែកជើងប្រើយូរៗទៅវាសឹកកាពះពោះវៀនយើងដូចគ្នាក៏ប៉ុន្តែស្បែកជើងសឹកយើងទិញថ្មីកាពះពោះវៀនយើងទិញថ្មីអត់បានទេណាបងប្អូនក្រពះពោះវៀនมันអាចទិញថ្មីបានទេហើយមួយទៀតពេលអ្នកមានជំងឺឈឺស្កាត់មានអាការៈខុសប្រក្រតីអ្នកគួរតែទៅជួបឯកទេសខាងប្រព័ន្ធរំលាយអាហារកុំបីទៅទិញថ្នាំញ៉ាំខ្លួនឯងណាបងប្អូនខ្ញុំចង់ប្រាប់ថាអ្នកលក់ឱសថអ្នកលក់ថ្នាំឬអ្នកលក់ឱសថតាមរៀនលក់ថ្នាំគាត់មិនមែនជាពេទ្យទេបើសិនជាអ្នកបានទទួលវិជ្ជាបញ្ជាពីពេទ្យអះពេទ្យឲ្យអ្នកញ៉ាំថ្នាំ ABCD អ្នកយកសបកថ្នាំទៅទិញតាមនឹងអូខេបានប៉ុន្តែការដែលអ្នកប្រាប់អាការៈឲ្យគេរៀបចំថ្នាំឲ្យនេះអ្នកលក់គេបានខ្វល់ពីហានិភ័យរបស់អ្នកឯណាបើសិនជាអ្នកញ៉ាំឲ្យប្រតិកម្មគេហៅអាឡែស៊ីប្រតិកម្មបកាច់អ្នកណាទទួលខុសត្រូវឡើងទទួលអ្នកណាទទួលខុសត្រូវថប់ដង្ហើមអ្នកណាទទួលខុសត្រូវម្ល៉េះហើយសូមមេត្តាកុំទិញថ្នាំញ៉ាំខ្លួនឯងអ្នកលក់ថ្នាំនៅស្រុកយើងឬនៅស្រុកថៃក៏មានកន្លែងខ្លះចោះឈ្មោះចោះអ្នកចប់ខាងអសតចោះឈ្មោះប៉ុន្តែអ្នករៀបចំថ្នាំឲ្យយើងនឹងមិនមានចប់ខាងអសតទេគាត់អាចចាំក្បួនតម្រាថាថ្នាំអ្នកជំងឺកើតនេះគួររៀបចំថ្នាំនេះឲ្យអ្នកជំងឺញ៉ាំគាត់ចាំតគ្នាតែញឹមសួរអ្នកមួយម៉ាត់និយាយទៅវិញឆ្ងាយការឲ្យថ្នាំវាដូចការបង្រៀនសិស្សក្នុងថ្នាក់មិនមែនសះក្នុងថ្នាក់នឹងកើតមកដើម្បីកើតជាត្រីទាំងអស់ឬកើតមកជាស្វាទាំងអស់ឬកើតមកជាសត្វបាក់សេទាំងអស់ហ្នឹងណាបងប្អូនសះម្នាក់មានទេពកោសលខុសគ្នាអះត្រឡប់មកមនុស្សវិញមនុស្សយើងមិនអាចឲ្យថ្នាំព្យាបាលដូចគ្នាបានទេឧទាហរណ៍ថាជំងឺទឹកនោមផ្អែមឧទាហរណ៍ណាមិនមែនអ្នកជំងឺទឹកនោមផ្អែម10អ្នកលេបថ្នាំដូចគ្នាទាំងអស់ទេប៉ិតអត់ព្រោះរាងកាយយើងវាខុសគ្នារាងកាយយើងវាខុសគ្នាមកហើយអ្នកថ្នាំកុំបីទៅទិញញ៉ាំផ្ដេសផ្ដាសបងប្អូនអ្នកលក់គេចាំបានថាជំងឺក្កែះគេឲ្យថ្នាំ ABCD អ្នកឯងទៅគេឲ្យថ្នាំ ABCD ការដែលអ្នកទិញញ៉ាំថ្នាំផ្ដេសផ្ដាសនេះវាអាចធ្វើអ្នកស៊ាំថ្នាំបានទី2អ្នកខ្លះឃើញយើងឈឺពោះឈឺអីគេឲ្យថ្នាំផ្សះថ្នាំស្រុកខ្មែរថ្នាំផ្សះច្រើនមែនទែន antibiotic ថ្នាំពួកនេះអ្នកឯងដឹងអត់គ្រោះថ្នាក់អាថ្នាំកញ្ចប់ឬថ្នាំលក្ខណៈរៀបចំមកជាសិតនេះវាមានផលប៉ះពាល់ខ្លាំងណាស់មកបងប្អូនញ៉ាំទៅស៊ាំថ្នាំអ្នកខ្លះកើតជំងឺក្កែះរ៉ាំរ៉ៃធ្ងន់ខ្លាំងបានមកដល់មន្ទីរពេទ្យដល់មន្ទីរពេទ្យលោកគ្រូពេទ្យតែងតែណែនាំឲ្យយើងសុំហេតុអីបានសុំដើម្បីវិភាគរោគមើលថាវាជាការវិនិច្ឆ័យរោគបងប្អូនដើម្បីរោគថាអេក្កែះនេះណាមានរលាកអត់ក្កែះឬពោះវៀននេះមានរលាកអត់ប៉ុន្តែការឲ្យសុំមិនមែនទាំងអស់គ្នាជួបមានបញ្ហាក្កែះឲ្យសុំទាំងពោះវៀនទេណាវាអាស្រ័យទៅលើបុគ្គលអាស្រ័យទៅលើរោគសញ្ញារបស់មនុស្សបុគ្គលនីមួយនីមួយបើសិនជាអ្នកមានបញ្ហាតែផ្នែកខាងលើអានេះក្រពះបើសិនជាអ្នកមានបញ្ហាផ្នែកខាងលើគឺក្រពះដូចជាហេវក៏ឈឺ
ชาติก็ชื่อเนื้อสิ่งที่มันก็ชื่ออาซาจราลสิทธิ์คือจกจอมตะคามมาของเลยอาซาเพอร์อาซาเมนสเลห์เปเพอร์มาเมนคลันอันนั้นแกจะงื้อเกิดจะงื้อจราลสิทธิ์ได้บางบ่นจะงื้อปุ่นนั่งอ่ะบาสันจีเนี่ยเติมเหมือนตีเป๊ะตายนายนอนมาเนี่ยส่งเนี่ยส่งแต่ทางเลยบ้านเลยบาสันจีเนี่ยมีปัญหาเรื่องตัวเลี้ยงมั่วมีปัญหาเรื่องริรูหรือมีปัญหาเรื่องแต่โตหนังปัญหาบรรโตบองคือกะบอดจึงเนี่ยซองแต่ขังเลือบ้านเฮ้ยเปย์ซองก็บอกอ่อนพอลอบอกว่าคือยิงซองมือตะปุ๊บดำใบมือไอ้มีระเลียกับเปย์ออดก็กับเปย์อย่างมิดมีเมโรกับเปย์ออดดำใบกีเอาทนามเติมเตาบอกอ่อนโยนออดดำใบกีเอาทนามเติมเตาเฮ้ยเปย์ยังยำทนามอ่ะเปย์ยังตะตัวเตียนตะตัวทนามเตาเฮ้ยเนี่ยกะจะเงือกับเปย์เพี้ยจราอ่อนมารอยเพี้ยรอยลูกกรูเปย์อ่อยตอมฮัทได้มันอ่อยตอมปลัวเนี่ยเด้อปัจจัยจนขมายหรืออาเตะจนขมายเดี๋ยวกดมารอไปไทยเนี่ยกล้าเดี๋ยวกดมารอไปไทยบ้านมารอไปไทยโดยสายตอนแต่ทั้งงบันกดมาหยุดหลอดตอนแต่การทั้งงบันสำเร็จมาไทยรู้ไอ้ปรองนสรกคนไอจ่ายจ้าเลยบันตลอดมารอสรกไทยเป็นเนี่ยยามทนำมะกรุเป็ดยังตอมกับเควรู้ไอ้กับเควเวียนเวียนเวียนแก่บังโอนเวียนเวียนแก่กาเดยังกาจะงือระเลียกับเปียหรือจะงือเกิดเนี่ยกี่เอายังปอมกับเควเราเอายังกับเควนะกับเควหรือคาเฟอีนครบประเภทโดยเฉียบเป๊ปซี่โกกาคอฟฟี่แต่อัดเอายังไม่ปรุงนึ่งวิมินวิมินวิมินแก่ระบบจู้ระบบอับอัดเอายังเต้ครบประเภทปลายเช่าเชียบแซ่ปลายเช่ายมจองปราถาตั้งมายมเธอการเหมือนตีเป็ดเมาส์กรูเป็ดไอกระเตะข้างประปอนระเบียฮะอัดเอายังปลายเช่าเลยนะบาสันจีเหมือนจังใบเราจังอันยามปลายเช้าไปปลายเช้าเวียนโป่งเต็นยาโป่งเต็นยาได้มันไอเลี้ยงสำอางบานสะอาดมาเราเฮ้ยเนี่ยพี่จันก็ยังยามปลายสระหรือปลายเฉินเฮ้ยบาสันจีเนี่ยยามปลายเช้าย่นหล่อคู่ยามทนำตุ่มเละสัตว์อัดยังเฮ้ยนะมาชนะมาดองเตอปีดองดำใบไอ้ดำใบสำหรับสัตว์อัดเรายังเหมิดเคยนี่สัตว์อัดเวียนวิจิตเต็นยาบองโอนคู่ยามยังเฮ้ยนะมาชนะมาดองเตอปีดองเฮ้ยทนำในไอ้กูแต่สูเป็ดเป็ดดังไอ้บานเติมเติมกลมใบตะโรติงทนำยำประเด็จราเด็กรุ่นไอ้มันโดยชนอตเต้เนี่ยซ้อมทนำอ่ะตลอดมาซ้อมทนำวินเนี่ยจะงือกับเปียยมอ่ะเนี่ยคลาสยำทนำปะหน้ากอดบาดโปรยกราวปีกอดตะตัวทนำเติมหายเนี่ยกอดมันไอ้อ่านหรือว่าตามวิเชียบัญชีบานโดยเจี๊ยตอมเควดบานเนี่ยคลาสเนี่ยคลาสเนื้อยำเลื่อนได้เนี่ยคลาสยำจราหมาเปย์เปย์เนี่ยคลาสทุกการทั้งหมด stress destroy everything นะบางปอนนะสเตรสเนี่ยเวทัวเอากับเปี้ยฮะผลิตแก๊สเชนมาอันนู้นเวทัวเอาจราลาสิตลางมาเลยนะบองปอนโดยเช่นเฮ้ยวิธีการปัญหาแก้ปัญหาสเตรสคือการเจริญย้ำเฮ้ยหัดปราณปรุหัดปราณวิจุยรมลิสเตรสวิจุยเดซาเพียบาจึงงืออาการสเตรสบานลอแต่สู้ทางหัดมาไงปีไงบัดสเตรสออดเอาต้นบัดเอ้ยังเตาถ้วยจีนหนีใส่ยังเตาแก้กลุ่นเองบันเนี่ยจ้องดังปีลำอัดเนี่ยตลอดตะเมอเอพิโซดปรามบ่อยมากแต่โตดังออฟฟิศซินโดรมตะเมอเอพิโซดออฟฟิศซินโดรมอันนี้สำคัญเหมือนเต้นมาปนออดมีแต่นาเจนมันเยอะยิ่งแต่ยมเจนมาจ่ายฮะปลุกไกลโลยมไกลโลยมสลับไซต์เต้ออดมีนานใหญ่ยมก็มาจ่ายจำแนกดังชูนบองปนคลายสลับไซต์อันนี้เรื่องกับเป้ฮะบองปนเนี่ยคลาเต้นทนำยำเล็บทนำซ้อมทนำเราไปก็เลยทำสกไทยทำสำหรับเมรุเพชรานเมียนปั่มเปิงไงตะดับบุญไงรูปประมวลทำไมปั่มเปิงไงตะดับบุญทั้งไงแต่รูปประมวลตูเตอร์คือดับไงดับไงตะดับบุญไงทำปุ่นนี่เป็นหรือครูเป็ดเอาไว้จราดเหมือนเต้นทำสำหรับเมรุกับเปียจราดเหมือนเต้นเนี่ยเตยยังมาเตียงเปลแล้วบองปอนเนี่ยเตยยังมาเตียงเปลพี่เยี่ยมอ่านอวดเตยเมียนฝีในขนมอ่อมลงเปลยามทำกับเปียเนี่ยเตยเมียนฝีในดังใบไอ้ดังใบกับออรีนกายยังซ้อมทำปรุธาเนี่ยคลาฮะซ้อมทนำปีหน้าปีไหนอย่าดังเองกลายเป็นเล็ดทนำหายวิอัปสาบาสันเจียเล็ดทนำหายอ่ะยิ้มส้มโตยิ้มใหญ่รำลงเนี่ยคลาซองกับเปียเตอร์เคยเมียนเมโรกับแยกยาวเฮสพาโรไลเปซาอองเลียเฮสพาโรไลอซอเฮชบาสันเจียเนี่ยเมียนเมโรกับเปียฮะลูกกรุเปนเอาทนำสำหรับเมโรเตอร์ปรำเปิงไงเตอร์ดับบุญไงใส่แต่เลือรูปประมวลในมุ้ยในมุ้ยระบบเปิดเป็นเนี่ยบ้านตะตูทนามเฮ้ยเนี่ยเตยยำอ่อยเตียงตอดนะบองปอนนะยำอ่อยเตียงตอดเฮ้ยเตยอ่ะหนวดตั้งวิเชียบิจีอ่อยชกชวนบราวดำใบไอ้ดำใบกับมาตลอดมาชูเป็ดหยึกย่อยกลายเป็นยำทนามเฮ้ยลูกครูเป็ดแตงแต่นายนอนถากรบใบแค่ในไอ้เตยแต่มาพรมมือ
ยูเรียเบรดเทสคือพลมเมอร์เมโรท่าอ่อยเนอร์เนี่ยคละพลมหายอ่อลิงจบอันวัดต่อคอมเพล็กซ์นะบางปนจะงื้อกับเปะวิอาเจียวิโดยจะงื้อปลาสายวิอัดบาตเตอร์ไนบาสันจีเนี่ยเนยต่ำลบอักกระวิ่งตลอดมาโรเนตีดมาโรหายเนี่ยตรึมีนบินเลยอันวัดดอกได้ดอกได้แต่ขนมกรณีเนี่ยคละยำทนำหายกรบใบแค่มาพลมเมอร์เมโรอ่ะฮัตไอเมโรกนอตโพสิทีฟนอตแต่ได้ไรซ่าไอกดซ้อมทนำนุกบ้านในถารูปประมวลทนำสำหรับเมโรกและกันนะเบสิกเนี่ยมันไอสำหรับเมโรกกดบ้านนี่ลูกครูเป็นหนังไอทนำรูปประมวลทำไมเติมรองตีดบาซันจะกดยามเฮยกรบใบแคร์ไกรลูกครูเป็นหนังนัดไอกดมาพลมเมโรกมารองตีดบาซันเจ็บพลมเลิกตีปีนอตแต่โบกตีดนอตแต่โพสิทีฟลูกครูเป็นหนังไอเนี่ยซองกับเปียพริมดัมเบลโรมูลแฮดดัมเบลเทอร์คาลเจอร์ดัมเบลโรเมโรทานี่ไอ้ส้มทนำประเภทนาเจียฟินดัมเบลกับไอ้ทนำแต่ได้แต่ติดมรอฮายวิธีการแก้ปัญหามันเอายังการจะเงยส้มทนำคือห้ามเต็มทนำยำกลุ่นไอ้เปรตด่าห้ามเล็บทนำซะเปรตด่าย่อมจองปราบถาปัญหาชื่อบังปงกออะไรซีจะเงยไอ้กระดอยกลมใบเล็บทนำซะเปรตด่านะบังปนนะเรียงกายยืงโดยเรียงกายมนุษย์โดยเรียงกายสัตว์ทมเกตาเพียบออจาในเรียงกายเยื่ออัดดังกาปัดถาเรียงกายยื่ออจาแบบปัญหาอู้ท้อแต่ชแกรึชมาในอันเคยชแกรชมาแต่บ่าวติดตุ้ยเวรตเตอร์เปย์ดอดเวรตเตอร์เปย์ด้วยนะพวกไอ้ลิกรอนแต่ละเตอร์เรียงกายเวียนของสาบซาตะครูนไอ้เนี่ยได้ฮัตปราณจีประจำอ่ะเกาสิกาใส่ดมเกาสิกากับเซนจิงเธอกาบันล้อเรียงกายของสาบซาตะครูนไอ้มาเฮ้ยบันยมเย็นแดนแดนเนี่ยได้ฮัตปราณจีประจำเคยไม่ในนะชื่อจ้องชื่อจ้ายหนอดเคยมีหน้าชื่ออดเคยมีหน้าจ่าอดบอกบอลโยนให้หนึ่งมาเราให้เนี่ยชื่อกออะไรซี่กลมใบเล็บนำสับประเดี๋ยประดาวีทัวร์เรียงกายยังสวมยมมีเนี่ยจุ่มมือเจี๊ยจร้าวได้กดมาเหมือนตีเป็ดเฮ้ยกรูเป็ดเอาชนะอัดเตอร์บัสันจะเอาชนะแอนตี้ไบโอติกหรือชนะสับธรรมดาอัดเตอร์เนี่ยเกตระเอากำรัดมวยตีดบ้านได้ทำไหมเรียงกายยังบ้านประตูชนะสับกำรัดทงนมันเทิมแต่วีทงนได้ปะปอนสกปรกต่อเติร์นอนาคตได้นะไทรบอกไทรแต่สุดท้ายยังเรือบานอดยังเจริญหดบานนี่ปลัวนู้วิเจียวิธีการพิชิตบานหรือบอกเป็ดยังเหมือนไอ้ปะดิไซน์บ้านบาสันจะยังเหมือนจ้องแต่ตัวทนามปูอ่อนนึงยังเตอร์ตลอดมาสลายคลุนไอ้โดยกาเจริญย้ำฮัดปราณสำรางกรุบกรวนอ่านสะเพิร์ทัวสมาธิบ้านเนี่ยเทิร์นเจ้าเจริญรูทินจึงงื้อมันอาจโจโรเนี่ยบานเต้ให้เนี่ยก็มันจำไปแต่ตัวนำซะได้ยิ่งจ้องประธานเนี่ยได้มันชื่อซอกเมียนจราอ้นนะเดี๋ยวยิ่งจูว่าเนี่ยคลาดมาชีวิตประดาซายแต่ปีดองอ้อจ้าเหมือนเต้นรวยโปรเกจเริ่มย้ำโปรเกจสลายครูนไอ้ครบยังไม่จับรำบิกาสลายครูนไอ้บางปอนบาสันจีเนี่ยเธอบานโดยยมไหมสกปรีบล้อกลมเพลตบ่อจ่าชิมพองนะจ้ายิ่งสมวอไอ้แต่บ่อจ่าชิมยังเขาหน้ามาชนำปีดองดำใบเอาเรียงกาเยิ้งดำใบเอาคู่จะอังครองเยิ้งผลิตกรอบชีมมาทำไมผลิตกรอบชีมทำไมเรียงกายในสกปรกผลิตตลอดสะอาดฮะอันนี้ตลอดอันนี้เรื่องกับเป็ดนะบางปอนนะโดยเฉพาะเฮ้ยเป็ดเนี่ยยำทนำเนี่ยเตยอ่านวัดตามวิเชียรบัญชีไอ้บ้านชอบชวนเฮ้ยเมื่อไทยซาสกปรกอ่านวัดตามวิเชียรบัญชีประตบเมาเรื่องปู่วินบาสันจินในอาซาริรูยามติริรูอันนั้นเกี่ยวจึงงือเพศาไทยเกี่ยวลำไส้แปรปรวนจึงงือนี่วิการมาปีออฟฟิศซินโดรมเพราะไอ้สเตรสแต่ไปอินสเตรสตัวทุกอันประปอนเบียฮักเยอะไปเอเรอร์ไปเถื่อการข้อประดิยามติกริยามติกชื่อปู่มาลอฮ์เฮยเนี่ยเองอ่านวัดตามยมปรับวิ่งหนึ่งชีเดคลุนเองโอเคป้อนแต่ยมสมพยามวยติดเนี่ยได้อายุจับปีไซส์สับลางตื้อเนี่ยได้มีปัญหาเรื่องตัวหรือมุรำไรเนี่ยได้มีดับนอปุ่ยการมหาริปวินทมยมส้มแนนมอันเนี้ยส่งกับเปียส่งกับเปียเนื้อปวินยังเขาเนี่ยใบเตอร์ปรามชนะมาดองส่งกับเปียปวินยังเขาเนี่ยใบชนะเตอร์ปรามชนะมาดองตัวใบจีเนี่ยอัดเมียอัดมีโรคสัญญากระดอยอันนี้ขนมกรอบในเนี่ยได้มีดับนอปุ่ยเยอะบางปอนยุบปิดดับนอปุ่ยอัดอุดรแต่ยมจ่อบัสนจิยมการจึงมหาริปวินทมโกนยมได้กดมีอายุจับปีสายสับลางเตอร์หรือสายสับปรามลางเตอร์กู้ทวีการทรงบุเวียนทมหรือกระเปียบุเวียนยังเฮานะใบตะปรามชนะมาดองบาสันจะละตะพอประกอบได้ล่อยื่นกระตามด่านปันแท้ขนมกระในคลาดด้วยเกี่ยวแม่ย้อมแม่ย้อมกดเป็นปัญหาเรื่องตัวเหลือหมดย้อมก็เอากระส่งเปย์ซองโจปุ๊บบุเวียนทมมาบังบอลวิเมียนโพลิป
ปีบใจกับเต้ฮาวโพลิดพิซาขมายฮาวโตดมซัดจ้ะบัสเซนยืนเต้ยหรือครูเป็ดดังกัดเจ้าเพลียมอาดมซัดนั่งกาจ้ะบังปอนวีอาร์วีวอตการเชียร์มหาริบบ้านบัสเซนจียืนมันกัดวิจิงนุ๊กเกือไว้นุ๊กคือพอลอในการเปลี่ยนเน็ตบังปอนบัญญัติประทะบัสเซนจีเนี่ยปนัดสกปรกจีประจำตามนางสกปรกยืนบังกาบ้านนะบังปอนยืนบังกาคลุนปีจุ่มมือมหาริบริจมือกาจะหาบ้านมาแล้วเฮ้ยเนี่ยได้อายุจับปีสายซับหรือสายปรามลางเตยยมสมนายนอมออยทรงกรอบเปียปูเบียนยังเฮ้ยนะใบเตอปรามชนะมาดองเฮ้ยบาร์ซันจีอู่ทอดแต่ยมจ่อไปยมซองโจเตอร์ปุ๊บเคยยินตรงดมสายขนมปูเบียนทมหรือกรูเป็ดดังนายนอมถัดชนะกระไรมาประดิษฐ์ดองเตียดหรือปีชนะกระไรปั้นยังไงเฮ้ยสกอตไทยเยอะบังปูนไปเกย์ซองกับเบียกระไรปูเบียนกระไรเกย์แตนแต่โยชิบโยสายเตอประดิษฐ์มือเตอร์ปีซาวด์เตอร์เหมือนตีปีซาวด์แล้วแต่พอลไปให้ปรอมเปิลไงรู้ใช่เกณฑ์หนังอินฟอร์มอยู่แต่ตามระยะอีเมลหรือตู้สับปรับฐานเนี่ยแล้วแต่พอลปรอกระไดหรือมันปรอกระไดบัสเซนจีสายการ์เก็ตก็ปรับเยิ้งบัสเซนจีสายสโลดเก็ตก็ปรับเยิ้งดำใบเอกดำใบเยิ้งดังมาแล้วใช่อันนี้คือหลําอัดย่อมในเยลอัดหลําอัดกระบอกไวเหมือนเต้นปนแต่อาจจะตำรวจเหมือนเยลื่นอันนี้วิจิตตำรวจอักระประบะแก่เหมือนเต้นยังดูชนะยิมสมัยบังปอนสตับปีตะใบดองนะบังปอนนะดำใบเอยลดำใบอายุลให้เมื่อไทยคนเองในไอ้ดังในไอ้เมียนจีบเนี่ยดังมันทาติดตู้ก็ได้ตู้สตางก็ได้กรมเทคแน่นอนบอกคนเดนเนสลายนะบอกนะดำใบไอ้ดำใบเกดังกาใจลมได้จีบเนี่ยดังนะวิจิตรมาตีนบางปอนบ้านบอลบ้านบอลวิจิตรกาสันซอมเสบียงโดยย้อมจิกย้อมกระปงสันซอมเสบียงหายย้อมกระปงบันเทนเปรนจิกียงไอ้คนเองดีขี้มาให้กระเสริมอนุโมทนาพอลบอลต่างออกคณิพ้องสาธุอนุโมทนาสาธุอนุโมทนาสาธุยมสำหรับยมยมจอมบรรเจตายมมันเมนเจียวิเชียบันเดตนะบองปอนนะยมถวยกาเนอร์มันตีเป็ดคางภายในสำหรับสำรูจำแนกดังกรบย่างปรยมบันจุบลูกครูลูกครูประกายจุ่มในกรบมุกวิเชียมาร้อยจำแนกดังเลยยมบานยมมาจ่ายจ่ายเฮ้ยบาจัดตกถ้ายมจีเนี่ยพี่บาลมาอย่างคือพี่บาลยมจีเนี่ยผลัดเอาซอสอะเอาซอสแต่ยมผลัดมาคืออัดเมนโรจิตหรือวินเต้เงี้ยยำเงี้ยอยู่ตับเชียบาลเอาสดบอลยมเชียบาลตั้งเพลย์ไก่ตั้งเพลย์เจ็ดบอมโอนสตับดอได้ดอได้สตับดอได้ดอได้ดำใบอยู่ตับเชียบาลเพลย์ไก่ตั้งเพลย์เจ็ดบาเจ็ดยังหล่อกายยังก็หล่อกายยังหล่ออารมณ์ยังก็หล่อยังทั่วไอ้บ้านตั้งอ๋อเพียบจกใช้หนังมารอยยังเพลียมโอเคไม่กงเพลย์ใจคลิปวิดีโอยมต่อยเนี่ยดอตีพองเฮ้ยสตับมาดองต่อปีดองดำใบอายุลบองโอนได้มีปัญหาเรื่องจึงกับเปียบวีนบองโอนกลุ่มติงทำยำประเด็จร้านนะบองโอนนะเฮ้ยจับรามปีกาเชื่อยำโฮบาฮาสอาจอนกระดาเฮ้ยยิ้มจ้องประผาเจ๊น้ำว่าเจ๊ตัวมันยำหล่อบัสนเดินทวนทำมันหล่อยังก็กลมยำอุจิตายกับเควเนี่ยเนี่ยคละเปย์ยำกับเปย์เปย์เลยยำกับเควชื่อปู่บัสนจีเนี่ยเดินกับเพลิงกระดาเนี่ยนางโยได้แต่ยกเพลิงอ่ะอันนี้ก่อนพยายามเกิดน้ำบอลนะโอเคจะมาเรียบรีอ่ะกลมเพลสตักวิดีโอยิ้มต้องออกพ้องบายบายจ้า